네, 도로에 무언가가 쓰러지더니 길을 따라서 대굴대굴 굴러갑니다. 자세히 보니까 빈 맥주통입니다. 영상을 자세히 보면요. 바람이 강하게 불고 있는 상황입니다. 이 강풍을 이기지 못한 맥주통들이 도로 위로 쓰러진 뒤에 내리막길을 따라서 굴러간 겁니다. 근데 계속 가네. 네, 맥주통 2개가 계속해서 굴러가고 있죠. 그런데 그때 화면 오른쪽에서 한 남성이 등장하더니 굴러가는 맥주통을 쫓아갑니다. 내리막길까지 내려간 남성, 발을 헛디디면서 도로 위에 넘어지고 마는데요. 이런 상황에서도 남성은 포기하지 않고 가까스로 맥주통을 붙잡아서 멈춰 세웁니다. 다친 데 없어요? 네, 굴러가는 맥주통을 필사적으로 붙잡은 건 인근 펍 사장인 댄 맥켈리언 씨였습니다. 맥주통을 잡으려고 넘어지다가 맥주통 하나를 먼저 잡고 남은 손발을 뻗어서 나머지 하나를 붙잡았는데요. 이 과정에서 발목과 어깨를 다치긴 했다고 합니다. 하지만 만약 맥주통을 잡지 못했다면 주차된 차들과 충돌해서 큰 피해를 줄 수도 있었다, 이렇게 말했습니다. 혹시 모를 사고를 막기 위해서 몸을 던진 댄 씨에게 직원들은 슈퍼 댄이라는 별명을 지어줬다고 합니다. 잠깐! 이거 눌러주세요.